네, 지금 우리 어린 친구 안아서 함께 먼저 이용할게요. 네, 감사합니다. 에버랜드 사파리 네, 우리 월드 보호자분들 옆자리에 함께 앉을게요. 방금 감사합니다. 탑승했는데요. 직원분이 안내해주고 이제 반갑습니다. 계단 동물을 보러 조심해서 간것 천천히 같아요. 올라와 주세요. 안녕하세요. 이제 여기서 동물을 보러 가는 것 같은데 오 방금 이거 호랑이 차가 지나가네요. 호랑이 좀 보세요. 왜 바로 안 가는지 궁금하거든요. 지금 제가 여기를 타고 있거든요. 드디어 문이 저희 하나 둘 셋 하고 바로 출발해 볼게요. 하나 둘 셋 출발. 출발. 자, 안녕하십니까. 저는 오늘 여러분들을 사파리 월드의 세계로 안내할 캡틴 박철이라고 합니다. 만나서 반갑습니다. 저희 차 안전벨트가 없습니다. 그렇다고 해서 서서 타고 하시다가 넘어지시면 크게 다칠 수가 있어요. 다리 꽂고 앉아서 차량 이동 중에는 다리 꽂고 앉아서 탐험해주세요. 이제 탐험을 시작하네요. 전 백호랑이를 보고 싶어요. 난 여기 옆에서 나올 줄 알았는데, 오, 저기, 카메라에는 안 담기네요. 자, 이제 기다리면서 사자와 호랑이가 된 것을 탐험해 보시죠. 나오겠죠? 오, 지금 이게 여기 호랑이가 있거든요. 이게 모습이 담길지는 모르겠지만 다른 호랑이 껐어요. 호랑이 봐봐. 우리가 처음으로 만나볼 동물 친구들은 인도 루아 지방에서 온 백호 친구들이에요. 우리 오른쪽에서 등장합니다. 이 친구는 유비와 정비라는 백호 친구들이에요. 원래 고양이과 동물은 단독 생활하지만 이 친구도 쌍둥이 자매라서 항상 이렇게 같이 붙어있어요. 이 친구들 항상 같이 밥 먹고 잠자고 누워있는 친구들이에요. 제 눈에서는 진짜 크게 우리 보여요. 유비와 자매가 안 나왔고요. 첫 번째는 백호 친구. 자, 이번에는 왼쪽 나무다리 밑에 있어요. 이 친구는 우리 소왕이에요. 소왕이 여기서 가장 나이가 어린 백호예요. 우리 백호는 코의 색깔로 나이를 가늠할 수가 있는데 나이가 어릴수록 코가 분홍색이고 저기 호랑이가 있어요. 먹을수록 까매져요. 우리 소망이 여기서 가장 나이가 어리고 털도 하얗고 코도 분홍색이어서 여기서 가장 예쁜 백호예요. 그렇다네요. 어린 친구. 우리 앞에 걸어가고 있는 친구 중에 저 앞에 있는 친구는 여러분들도 아시는 백호예요. 이 친구는 평창 동계올림픽의 마스코트였던 수호예요. 수호 마스코트 역할 잘 마치고 여기서 쉬고 있는 친구예요. 화면에서 잘 안 보이네요. 제 여러분 백호를 모두 만나왔고 이번에는 우리 사람 친구를 호랑이가 만나봤어요. 당당하게 걸어가고 있네요. 제가 호랑이를 참 좋아하거든요. 죄송해요. 이거 가자, 이노야. 애들이 예뻐. 버스가 흔들리고 있어서 잘 고정이 잘 안 돼요. 지금 진짜 신기해요. 지금 이제 아마도 사자로 보러 온 것 같은데 사자 맞네요.
여기가 사자소이 아니라 저쪽에 있거든요. 저쪽. 오, 이제 문이 열렸어요. 여러분. 이제 벨코버스 친구랑 자, 우리가 사람 친구들 만나보기 전에 오른쪽에서 하이나 먼저 만나볼게요. 하이에나? 우리 하이나 친구들 아주 강력한 턱과 튼튼한 위장을 가지고 있어서 썩은 고기를 빼도 잘 소화시킬 수가 있어요. 오, 부럽다. 그래서 아프리카의 청소견을 가지고 있지만 사실은 자신들의 먹이의 70%는 직접 사용하는 친구들이에요. 오, 그렇다네요. 하이나 만나봤고요. 사람 친구들 조금 더 가까이서 만나볼게요. 제가 제일 좋아하는 사자 친구들이에요. 사람 친구들 암수 구별하기가 굉장히 쉬워요. 갈기가 있으면 수컷이고 없으면 암컷이에요. 사자 친구들의 갈기는 멋을 있는 게 아니라 싸울 때 치명상을 입을 수 있는 목을 보호하기 위해서 있는 거예요. 우와, 멋지다. 아, 지나갔어. 보이시나요? 여기도 있다. 여기도 있다. 애들이 참 귀여워요. 야, 진짜 커. 여기도 있다, 여기. 여기. 우와. 제 눈에 이렇게 보이네. 우리 오른쪽에는 우리 백사자 친구들이 있어요. 백사자요? 백사자 1000만 분의 1의 확률로 태어나는 아주 희귀한 친구들이라서 전 세계 300여 마리밖에 남아있지 않습니다. 이 친구들은 태어날 때는 아주 새하얗게 태어나지만 자라면서 보호색으로 아이보리색 크림색으로 변하게 되는 친구들이에요. 모르겠는데. 백사자 만나왔고요. 이번에도 사자 친구를 계속해서 만나볼게요. 이번엔 제대로 사자 친구들을 만나볼게요. 사자 친구들 잠이 굉장히 많아요. 하루 24시간 중에 18시간 잠을 자고 깨어있는 6시간 동안 사냥합니다. 사냥은 좀 암컷이한데 uf사자 친구들 갈기는 너무나 눈에 띄어서 주로 우리 암컷 친구들이 사냥을 해요. 암컷 보이시나요? 이것도 하이에나인가? 길이? 길이? 오른쪽에 이건 사자 친구들의 명당자리예요. 여기 맛있는 먹이를 많이 주기 때문인데 그래서 여기는 서열도 높은 사람들 먹을 수 있어요. 그렇다네요. 저기 얼룩말이랑 기린이 있어요. 가까이 갈 것 같아. 가까이 가면 있어요. 또 갈 것 같아. 얼룩말 보는 이번에는 우리 아까 만나지 못했던 주황색 호랑이를 벵갈 호랑이랑 시베리아 호랑이 만나러 가고 또 있어요. 하이에나 애가 있네요. 하이에나. 잘 모르겠지만 하이에나 집이에요. 그다음에 또 문이 열렸어요. 하늘이 맑습니다. 죄송합니다. 하이에나 친구들이 뛰어날 것 같아요. 속성이. 또 문이 세 번째 열립니다. 보안 시스템이 뛰어나네요. 세 번째 문이 열립니다. 이제 저희는 곧 다른 동물을 볼 겁니다. 우리가 이번에 만나본 호랑이는 전 세계 호랑이의 약 70%를 차지하고 있는 또 벵갈 호랑이에요. 멋져. 벵갈 호랑이는 이제 벵갈이라는 따뜻한 지역에서 와서 호랑이 치고는 몸집이 좀 작고 털이 짧은 특징이 있어요. 뭘 보냐고 하는 것 같네요. 호랑이 친구들 진짜 부러워요.
이 친구는 점프력도 굉장히 좋은데 제 3m까지 뛸 수가 있어요. 나만 먹으면 이 버스터 공식도 나올 수가 있죠. 우리 오른쪽에는 우리 아기 호랑이들이 있어요. 야생 호랑이에요? 여기 바로 앞에 한 마리가 있고 저기 안쪽에 한 마리가 더 있어요. 이 친구들 쌍둥이가 배 두빈 나래예요. 이 두빈 나래 태어난 지 이제 6개월 정도 된 친구들이에요. 두빈 나래는 엄마 가오가 항상 지켜주고 있어요. 귀여운 두빈 나래 만나갔고요. 불이 꺼졌어. 지금 이제 그 버스를 오른쪽에는 만들려고. 우리 시베리아 호랑이 양호랑이가 등장합니다. 소리야. 양호랑이는 벵갈 호랑이보다 더 추운 쪽에 살아서 몸집이 더 크고 털이 더 길어요. 지금 앞발이 뒷발보다 더 큰데 싸움을 하거나 사냥을 할 때 주로 앞발 상황이 때문이에요. 정말 열치면 약 1톤의 힘을 가할 수 있습니다. 그리고 양호랑이까지 만나갖고 이번에는 우리 곰 친구들 만나러 갈게요. 곰이요? 반달 같은 거? 그렇다네요. 이제 다음 곰이라는 애들을 보러 가볼까요? 호랑이였으면 좋겠다. 자, 세 번째 문 입구에 도착합니다. 네. 곰의 문이 열리는데 반달 같은 곰이면 좋겠네요. 저기 벌레들 모여있는 거. 노래는 껐으면 좋겠어. 이상해 보여. 세 번째 문이 열립니다. 이제 안으로 들어가요. 반달 가슴 곰이 있으면 좋겠어요. 자, 우리가 처음으로 만나볼 곰 친구들은 천연이라면 329호로 지정된 반달 가슴 곰 친구들이에요. 우리 오른쪽에서 등장합니다. 이 친구들 안곰이 아니라 자자가 어른곰이에요. 이런 그대로 가슴에 반달 모양의 무늬가 있어서 반달 가슴 곰이고요. 몸집이 작은 대신 아주 강력한 앞발과 뛰어난 그냥 감각이 가지고 있어서 나무타기를 아주 잘하는 친구들이에요. 이 나무타기 아닌 반달 가슴 곰까지 만나봤다면 이번에는 아주 커다란 불곰 친구들 만나봤습니다. 다음은 불곰이래요. 정말 파이어한 곰 친구들 굉장히 거대한데 태어날 때는 어른 손바닥만한 크기로 300g밖에 되지 않습니다. 그 정도로 작다고요? 신발. 곰 친구들 굉장히 거대한데 태어나서 2년까지 성장이 더딘데 2년 지나면 급성장해서 키 3m, 몸무게 500kg까지 나가는 아주 커다란 곰이 돼요. 무서워요. 저게 불곰인가요? 이게 불곰인가? 반달 같은 곰인가? 가슴이 안 보여서 모르겠어요. 근데 내 눈에는 불곰 같아요. 사파리 전문가님 이 영상을 보시면 좋겠네요. 우리 오른쪽은 여기는 우리 암컷곰들만 있는 곳이에요. 이런저런 곳인데 그 암컷곰들은 몸집이 작고 힘이 약해서 저도 공격의 대상이 되곤 합니다. 그래서 이렇게 평화롭게 살 수 있도록 따로 살고 있어요. 미더스 만나갖고 아니면 저게 불곰인가요? 그 왼쪽에 있는 곰은 이 구조물은 곰들의 노랭이고예요.
사역사들이 직접 만들어주긴 했지만 어떻게 사용하는지 알려주지 않았어요. 그 공들이 굉장히 영리해서 어떻게 사용하는지 다 알아요. 그 사람 나이로 3, 4세 지내는 가족이 있는 아주 영리한 친구들이에요. 그 공들이 사람보다 체온이 3, 4도가량 더 높아서 한 겨울에도 얼음물을 깨고 수영을 할 정도로 물을 굉장히 좋아해요. 저기 앞에 수영장도 있어요. 그렇다네요. 네, 여기까지가 우리 사파리 월드의 모든 예정이었습니다. 제가 지금까지 만나본 동물 친구들 모두 맹수지만 모두 우리 사과 관심이 아주 많이 필요한 친구들이에요. 지금까지 여러분들의 사파리 월드의 세계를 안내했던 캡틴 박찬혁입니다. 감사합니다. 대단하시다. 자, 사장님 도착하기 전까지 시간이 좀 있으니까 잘 꽂고 앉아서 대기해주시기 바라고 잊어버리신 물건 없으신지 다시 한번 확인 부탁드립니다. 네모 눌러였거든요. 알아. 자, 이제 내가 여기서 내리고 빨리빨리 하고 올 예정이에요. 엄마 급하게? 자꾸 내려요. 몰라요. 그냥 내리는 거 같아요. 주문 제작하십니다. 박치장에 안전하게 도착했습니다. 지금까지 사파리 월드. 감사합니다. 안녕히 가세요. 계단 조심히 가세요. 자, 모두들 안녕.